기독교 한국침례 제107차 정기총회를 열었습니다. 신임 총회장에 꿈의 교회 안희묵 목사가 당선됐습니다. 김효정 기자가 보도합니다. 새로운 회기, 기독교 한국침례회를 이끌어갈 신임 총회장으로 꿈의 교회 안희묵 목사가 선출됐습니다. 안 신임 총회장은 한국교회와 침례교단의 새로운 도약을 위해 힘쓰겠다며 침례병원, 연금제도 정착 등 교단의 산적한 과제들을 해결하는 데 최선을 다하겠다고 밝혔습니다. 한국의 모든 교회들이 위기입니다. 사실 생존이냐 도약이냐 성장이냐 골든타임에 있습니다. 제가 목회한 것처럼 저는 우리 교단을 섬기고 나아가 우리 한국 교회들에게 희망의 증거가 되는 그런 총회장으로 겸손히 섬기도록 하겠습니다. 총회 일정 중 가장 큰 관심을 모았던 선거는 총회 둘째 날 오후 치러졌습니다. 1,802명이 투표에 참여했으며 그 어느 때보다 치열한 접전이 펼쳐졌습니다. 꿈의 교회 안희묵 목사와 새소망 침례교회 박종철 목사의 2파전으로 치러진 1차 선거에서 기호 1번 안희묵 목사는 915표를 얻으며 기호 2번 박종철 목사가 얻은 871표를 앞질렀습니다. 득표수가 3분의 2 이상이라는 조건에 만족하지 못해 교단 선거 규정에 따라 2차 투표가 치러져야 하는 상황이었지만 박종철 목사가 사퇴 의사를 밝히며 안 신임 총회장의 당선이 확정됐고 회원들은 축하와 격려의 박수를 보냈습니다. 침례신학대학교와 동대학원을 졸업한 안희묵 목사는 기침총회 90차 총회 군경부장, 100차 총회 교육부장 등을 역임했으며 침례교 미래를 준비하는 모임 등의 활동을 통해 교단의 개혁에 앞장서 왔던 인물입니다. CC채널 뉴스 김효정입니다.